అమ్మయ్య, ఫైనల్లీ మన ఇండియన్ ట్రైన్స్కి కూడా ప్రీమియం కోచెస్ వచ్చేసాయి. ఇండియన్ ట్రైన్స్ అంటే మనకు గుర్తొచ్చేది జనరల్ కోచ్, థర్డ్ ఏసీ, సెకండ్ ఏసీ, స్లీపర్. కానీ కొత్తగా ప్రీమియం కోచ్ను కూడా తీసుకొచ్చింది మన ఇండియన్ రైల్వేస్. ఇందులో మనకి కూర్చోవడానికి చైర్స్, పడుకోవడానికి బెడ్స్, తినడానికి డైనింగ్ టేబుల్, చూడడానికి టీవీ, మాట్లాడుకోవడానికి కాన్ఫరెన్స్ హాల్, బాబోయ్ ఇంకా చాలానే ఉన్నాయి. ఒక్క మాటలో చెప్పాలంటే ఇదొక 3 స్టార్ హోటల్లా ఉంటుంది. మరి ఇంత లగ్జరీగా ఉండే కోచ్లో ఒక టికెట్ ఎంత ఉంటుందో కామెంట్ చేయండి. అండ్ ఈ వీడియో ఇన్ఫర్మేటివ్ అనిపిస్తే లైక్ చేసి షేర్ చేయండి.